สบายดีพี่น้อง สบายดีทุกหมู่ทุกบ่อนนะพี่น้อง ทางใกล้ทางไกล ทางอยู่ไสกะที่เขามาเบิ่งมาชมก็ขอขอบคุณเนาะ มื้อนี้ก็พบพ้อกับช่องน้องพายุ พบพ้อกันยามเช้าๆ เนาะ บ่ได้เช้าปานใด แดดออกนะพี่น้อง มื้อนี้แดดอยู่เด้ เฮาก็กำลังเดินทางไปปั่นข้าวให้เขาเจ้าพี่น้องเอ้ย เขาโทรมาด่าคู่มื้อนะ คนเฮามีรถปั่นก็ถืกเด้อ ถืกป้อย ถืกด่าพี่น้อง ก็เฮ็ดแนวใด เฮาก็บ่ว่าหยังเนาะ ไผก็อยากปั่นเนาะพี่น้อง ไผก็คบคนเนาะ เฮาก็บ่ว่าหยัง เฮ็ดแนวใดนะ ไผก็จำเป็น ไผก็อยากปั่น มันก็มาบ่ทงบ่ทัน ก็ขอโทษขออภัยหลายๆ เฮากำลังเดินทางไปเนาะ ทีมงานเฮาไปก่อนเลย เฮาเป็นคนขับรถปั่น เฮาก็คอยไป เห็นแหละ ทางก็บ่ดีพี่น้องเอ้ย ยามฟ้ายามฝนบ่ ยามเกี่ยวข้าวก็ฝนตก ก็เลยจำเป็นต้องคอยไปพี่น้อง กว่าสิไปฮอดอันนั่นก็ 2-3 ชั่วโมงนะพี่น้อง กว่าสิบืนกันห้วยบืนฮ่อง บืนกระเตาะขี้ตม ปานนั้นลูกค้าโทรมาเร่งว่าไปไวๆ ไป ก็อยากไปไวอยู่พี่น้องเอ้ย แต่ได้มันไปบ่ได้ กว่าสิไปได้แต่ละร้านก็เพื่อสิฮอดก็เฮิงเติบอยู่ เห็นได้ คอยไปนั่นนี่ก็ตอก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  แล้วเดี๋ยวพี่น้องเด้อ ไปรอลุ้นรอชมกันมื้อนี้ ว่าสิได้จักล้านพี่น้องเอ้ย ตอนนี้เฮาก็มาฮอดร้านแล้วพี่น้อง ร้านแรก ฮอดมาจอด ฮอดมอง ฮอดแล้วเด้อ ฮอดแล้วเด้อ มาพ้อแต่ข้าวเปียก ข้าวปบฝนอันนี้นะ บางคนบ่ได้ปบเด้อนี่ ป๊าบ เจ้าของข้าวคืองัวหลายแต่อันนั้นนะ ไหลงัวเลยเนาะ กำลังกางรถพี่น้อง ว่าสิได้จักสอบมื้อนี้ ข้าวเปียกนั่นนะพี่น้อง เดี๋ยวนั่นได้ แต่ว่าเขาเจ้าก็บ่ได้ตัดยาว บางคนน่ะตัดยาวแล้วข้าวเปียก เฮาก็ปั่นบ่ได้ เฮาก็ยอม เฮ็ดแนวใดเนาะ เฮาก็อยากปั่นอยู่แต่หั้นน่ะ ปั่นไปมันก็ปั่นบ่ได้พี่น้อง เข้าไปแล้วมันแอดแอดแอด เข้าไปแล้วแอดแอด เฮาก็ยอม เฮ็ดแนวใด นี่นะพี่น้อง มาฮอดร้านแล้ว มาลุ้นมาชมกันพี่น้องว่าสิได้ ร้านนี้สิได้จักสอบพี่น้องเอ้ย ถ้าเบิ่งถ้าชมกันอีก ลงมือแล้วพี่น้อง ก็ได้ครึ่งหนึ่งพี่น้องเอ้ย คนหลายหลายพี่น้องเอ้ย มาทางนี้นะมีแต่คนพี่น้องเอ้ย เห็นไหมล่ะ ไผก็อยากซอยพี่น้อง เด็กเล็กเด็กใหญ่ น้อยก็หลายก็มาทางนี้นะพี่น้องเอ้ย ก็ได้ประมาณ 10 กว่ากระสอบพี่น้อง มาแรกเอา คนซอยก็หลายหลายพี่น้อง จักมาแต่ไสพุ้นนะ แตกวึ่นวึ่นวึ่นอยู่ เด็กๆ เฮา ทีมงานเฮากันหลายคือกันพี่น้องเอ้ย แล่นพุ้นแล่นพี้ ซอยกันพี่น้อง คนอยากซอยนะ เจ้า เจ้าอยากซอยเนาะ หลายอยู่ เรียบร้อยพี่น้อง แล้วจักสอบมาเลย เสร็จไปล้านหนึ่งพี่น้อง แล้วไวอยู่ดอกผู้ทีมงาน รุ่นใดก็มี ไปจักสอบบาดนี้ 21 สอบพี่น้อง จะไปงานแรกได้ 21 สอบ เรียบร้อย รอแต่กินข้าวกินน้ำ ฮอดร้านที่สองเลยพี่น้อง ร้านที่สองเลยนี่นะ ร้านที่สองก็ได้ครึ่งทางพี่น้องเอ้ย ได้ครึ่งทาง คนพี่น้องเอ้ย ซอยกัน คนละไม้คนละมือพี่น้องเอ้ย เป็นอะไรเนาะ ซอยกันเฮ็ด ซอยกันไปแล้ว ซอยกันนั่นล่ะ ไผก็ตากแดดคือกันเนาะ ก็เลยซอยกันเฮ็ด 246882 อันนี้ได้จักสอบ ประมาณ 20 สอบพี่น้องเอ้ย บ้านที่สามพี่น้อง บ้านที่สามก็แปลกไปแล้วพี่น้องเอ้ย มา เฮามาปั่นหญ้าพี่น้องมื้อนี้ ปั่นหญ้าล้วนๆ พี่น้องมื้อนี้ บ้านที่สาม ปั่นหญ้า บ้านที่สาม ปั่นหญ้า ปั่นหญ้า หญ้าโพดหญ้าโพพี่น้อง มาปั่นหญ้าพี่น้อง บ่ได้มาปั่นข้าว มาแล้วแม่นมีแต่หญ้าพี่น้อง หญ้าคักหญ้าแน่พี่น้องเอ้ย โอ้โห สิได้จักสอบพี่น้อง หญ้า มาเบิ่งเนาะ มาชมกันไปเรื่อยๆ พี่น้อง มื้อนี้สิได้จักล้าน เอาปั่นหญ้าไป หญ้า หญ้าล้วนๆ เลยพี่น้องเอ้ย บ่ได้มีข้าวมีน้ำ โพดโพหญ้า บ้านที่สามแล้วเลยพี่น้อง บ้านที่สามมีแต่หญ้าอย่างเดียวพี่น้องเอ้ย ปั่นหญ้า บ้านที่สองน่ะได้อยู่ 20 กว่าสอบพี่น้อง บ้านที่สามปั่นหญ้า โอ้โห สิได้จักสอบ ไปเบิ่งกันพี่น้อง ว่าสิได้จักสอบ จักสอบเต้ย ข้าวหญ้านะ ห้อย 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 10 อยู่ ข้าวหญ้าพี่น้อง ได้ 10 สอบ ข้าวหญ้าพี่น้อง บ้านที่สามได้ 10 สอบพี่น้องเอ้ย ข้าวหญ้ากองบักใหญ่ได้ 10 สอบ บ้านที่สองได้ 20 สอบ เบิ่งกองขี้ กองเฟืองพี่น้อง ข้าว 10 สอบ บ่แม่นดอก ปั่นสองรอบเลยพี่น้อง ว้า แต่ทีมงานเฮา สี่ ห้า หก เจ็ด แปด เก้า 10 คน เจ้าซอยกันพี่น้องเอ้ย กับยังไคเขาเจ้าซอยกัน บางร้านไปแล้วก็เจ้าของเขายืนเบิ่งอยู่เลย เมื่อยเลยนะ อันนี้เขาเจ้าก็ซอยกัน แล้วเจ้าของเขาก็เจ้ากัน มันจะให้แต่รถปั่นเฮ็ดมันก็บ่แม่น เจ้าก็ซอยกันนั่นแหละ ไผเมื่อยก็เมื่อยนำกันครับ โอ้ยนะ เออ พี่น้อง 10 ปี 9 ปี 10 ปียังบ่เสียโอ้ย บ้านที่สี่พี่น้อง อันนี้เพราะว่า แล้วพอดีเลย ฝนเพิ่นมาไล่ ออกมาไม่รู้ ฝนฟ้าอากาศ ตกมาอีกแล้วมื้อนี้ก็ดี ตกโอ้ ไม่ขึ้นมาอันนั้นกัน หญ้าบ่ขึ้นบ่ หญ้าหยัง หญ้าแล้วคือพากันปั่นอยู่ มันหญ้ามันบ่ออกเลย มันคาอยู่ในกระเพาะมัน เกี่ยวตัวกระเพาะมันบ่ มันปั่นขึ้นบ่ได้ หญ้ามันบ่ได้เร่งแฮงนะ มันหญ้ามันหลายบัดนี้ ก็เลยคา ฝนเพิ่นมาไล่คือเก่า จักคะแนนตัวเนาะ เฮ็ดใหม่ เปลี่ยนแบนใหม่บ่ เออ เปลี่ยนมื้อน่ะ เปลี่ยนใหม่แล้วก็เสียงแหลมอยู่ ฟ้าดังหึมฮ่ำหึมฮ่ำมาอีกแล้ว ไหวแล้วมัน ฮอดเวลามันเด้ พอยามมันตกโลด จังหวะ พอดีแล้วพอดี กะซั่นก็จักสิปกตัวใด ก็แม่นบ่แล้วนั่น จังหวะสิปกมันเลย ปั่นเลยตัวนี้ โชว์ไปจังเขารู้หาพัดติดอยู่ มันสิโชว์ตี เดี๋ยวจักสิบ เดี๋ยว 20 30 เลยเด้ เอาแล้วมาแล้ว หึมๆ มาแล้วปาดเดียว เปิดออกมาเบิ่งพี่น้อง ใหม่เพื่อนมา เขาซื้อมาสามผืน ปกไว้บ่บัด ปก ไปมื้ออื่นให้จักแก่เนาะ คนเดียวแก่บ่เป็น มื้อน่ะย่อเมือ มื้อน่ะเมียเข้า 16 ศอก มื้อน่ะ มานอนกลางคืนเจ็บแอวน่ะ เจ็บกระดูกมันน่ะ กระดูกสันแอว กระดูกมันนี่โลด มันบ่ได้เจ็บแถวเส้นแถวหยัง ป๊าดโธ่ จอมแสบ ฮ้องจนไห้จนนอนบ่อยากได้ จอมแสบ ออกนะแม่ เจอกับพายุนี่ เฮ้ย คักหลาย คักหลายนี่ มันเปียกไปแล้วกระสอบเขานี่ เจอกับน้องพายุนี่ เว้ย คักกว่า จอมแสบ อันนี้ก็แสบคือกัน อีนายมันก็เป็นนะ ลูกอีนาย ลูกอีนายไว้เนาะ เต่าพายุคักแล้วเนาะ แม่เขาเอิ้น ท่านหายลูกกับลูกอี ซึ่งหึงซะก่อน นายอันนี้พอ เมียเลี้ยงบุญนาเลยสิ จับ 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 จับกระสอบนี่ มันเลยก็ปบภาพปบพลคือเก่าพี่น้อง ก็ได้ 4 ล้าน ตีออก ตีออก บ่ได้ให้ยุ่งไว้ ตี เออ ตีออก 4-5 ล้านมัน ก็สิไปอีกล้านหนึ่ง มื้อนี้ได้ประมาณได้ 5-6 ล้านพี่น้องเอ้ย มาฮอดนี่เฮาก็สิขอจบคลิปเพียงเท่านี้นะพี่น้องเนาะ คลิปหน้าพ้อกันใหม่นะพี่น้อง ดีพี่น้อง ไป